เวลานี้ทุกท่านก็จะได้ฟังก๋านเตสน์นำ เตสน์ธรรม เตสน์ธรรมกำเมือง เตสน์ธรรมปื้นเมือง โดยท่านพระครูสังฆรักษ์ธนอัต รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน แต่วันนี้ท่านติดภาระ บ่สามารถตี้จะมาดำเนินรายการได้ อาตมาภาพก็ประคับประคองเวลาดำเนินรายการแตนท่านไป ญาติโยมท่านตังหลาย ตี้อู้ไว้ชั่วโมงแรกเกี่ยวกับก๋านดูแลสังขารร่างกาย พิจารณาผมขนเล็บฟันหนัง พิจารณาขันธ์ห้าของเฮา ถ้าเฮาพิจารณาหื้อดี ความกึ๊ดตี้จะปรุงแต่งว่ามันสวย ว่ามันงามอย่างนั้นอย่างนี้ ความกึ๊ดตี้จะเกิดราคะตัณหา มันก็จะบ่มี ถ้าเฮาพิจารณาต๋ามความเป๋นจริง ใจ๋ของเฮาก็จะละจะถอนในสิ่งตี้ปรุงแต่ง ทำหื้อเกิดความลุ่มหลง ความฮู้เต้าบ่เถิงก๋าน ตี้เฮาไปหันของสกปรกโสโครกว่าเป๋นของสวยงาม ของบูดของเน่าว่าเป๋นของหอม จิตใจ๋ของหมู่เฮาต้านตังหลายก็อย่างเดียวกั๋น ญาติโยม โดยเหตุนี้ เพราะว่าป้อแม่ครูบาอาจ๋ารย์ ปู่ย่าตายาย ตลอดจ๋นเถิงสมัครพรรคพวกเปื้อนฝูงของเฮาทั่วไป เขาเกยอู้ว่า ฮูปนั้นสวยงามอย่างนั้นอย่างนี้ น่ายินดี น่าเอามาเป๋นเจ้าเข้าเจ้าของ ถ้าเฮาบ่เกยได้พิจารณาต๋ามธรรมชาติของความเป๋นจริงนี่นะ เฮาจะบ่เข้าใจ๋ เพราะบางทีเฮาอาจจะบ่เกยได้ฟังธรรมะ เฮาก็เลยไปติดข้อง ไปยินดี ไปเต๋มใจ๋ในกำอู้ของเขา ในกำตี้เขาชม ในกำตี้เขาบอกว่ามันดีมันงาม เฮาก็ไปหลงในสมมุติตี้เขาหยิบยื่นหื้อเฮา เพราะบ่มีธรรมะอยู่ในใจ๋ บ่ได้พิจารณาต๋ามความเป๋นจริง เมื่อเฮาประสบเข้าแล้ว เฮาก็เกิดความกำหนัดยินดีชอบใจ๋ ถ้าหากพิจารณาต๋ามธรรมของพุทธเจ้านี่ เฮาเป๋นอย่างใด คนทั่วไปก็เป๋นอย่างนั้น บ่ว่าอดีตผ่านมากี่แสนกี่ล้านปี๋ ฮูปเสียงกลิ่นรสนี้ ผมขนเล็บฟันหนังนี้ ขันธ์ตังห้านี้ มันก็ยังมีของสกปรกโสโครก เต๋มไปด้วยอสุภะอสุภัง คือเต๋มไปด้วยของเน่าของเหม็น เต๋มไปด้วยของปฏิกูล ญาติโยมท่านตังหลาย ปัจจุบันตึงวันนี้ก็เหมือนกั๋น ฮูปตี้เป๋นอยู่เป๋นของสกปรกตังนั้น บ่ว่าแม่ญิง บ่ว่าป้อจาย บ่ว่าพระว่าโยม ก็เหมือนกั๋นตังนั้น เหตุใดถึงเป๋นอย่างนั้น ของตี้เฮาชอบกิ๋น ชอบรับประทาน เมื่อเฮาหันมันอยู่ตี้จาน มันน่ากิ๋น น่ารับประทาน กลิ่นหอมชวนกิ๋น แต่เมื่อเฮาตักเข้าใส่ปาก เฮาเคี้ยว เคี้ยว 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 มันสูนกั๋นอยู่ในต๊องนี่หมดเลย บ่ว่าของราคาเต้าใด บ่ว่าจะเป๋นข้าว เป๋นอาหาร เป๋นของหวาน เป๋นหยัง สูนกั๋นอยู่ในนี้ อยู่ในถุงนี้ อยู่ในกระเพาะนี้ กิ๋นตะวา ร่างก๋ายมันก็จัดกระบวนก๋าน ก็เป๋นของเสียเมื่อเจ๊านี่เหีย เป๋นของเสียตังนั้น ราคาเต้าใดก็ต๋าม จะกิ๋นก้าเต้าใดก็ต๋าม มันก็บ่ใจ้ของดิบของดีอะหยัง จะเป๋นต้ม เป๋นแก๋ง เป๋นผัด เป๋นทอดนะ ถ้าเฮาทิ้งเอาไว้ บ่กิ๋นวันสองวัน เป๋นฟองขึ้นมา ก็บูดก็เน่า ส่งกลิ่นเหม็น เป๋นของเสีย อยู่ไปคืนสองคืนก็เริ่มส่งกลิ่น นี่ ร่างกายของเฮาก็เหมือนเดียวกั๋น ตี้มันบ่เหม็น ตี้มันตั้งอยู่ได้นี่ เพราะว่าเฮามีจิต มีลมหายใจ๋ ถ้าบ่มีจิต บ่มีลมหายใจ๋แล้ว มันก็เหมือนกับของบูดของเน่านี่แหละ เอาละไว้มันก็อืดก็ปองขึ้นมา อยู่คืนสองคืนนี่ อันนี้ร่างกายของเฮาตี้เอาของเน่าของเหม็นมาบำรุงบำเรอ มันก็เป๋นก้อนเน่า เป๋นของปฏิกูล หาความสวยงามอะหยังบ่ได้ เพราะเหตุนี้ในร่างกายของคนเฮาทั่วไป ตี้ไหลออก บ่ว่าของหนักของเบา มีแต่ของสกปรก มีแต่ของเน่าเหม็น บ่ใจ้เป๋นของดิบของดี บ่ใจ้เป๋นของราคาแปงๆ บ่ใจ้เป๋นของคาวของหวาน มันมีแต่ของเหม็น เนี่ย มีกลิ่น แสดงว่าในตั๋วของเฮาเหม็นตังตั๋ว อยู่ในต๊องนี้ ก็บ่มีอะหยังวิเศษเนาะ ร่างกายทั่วไปมันเป๋นอยู่อย่างเนี้ย ญาติโยม แล้วจะไปน่ายินดี น่าปอใจ๋ น่าฮักใคร่ น่ากำหนัด กึ๊ดไปมันก็แปลกเนาะ เฮาตังหลายก็บ่แตกต่างอะหยังกับหมู่บรรดาแมลงวันหมู่หนอน ตี้มาซอนไซของเน่า ตั๋วเฮานี่เป๋นของเน่ากั๋นตังนั้นเนี่ย หรือว่าจะไปหลงตั๋วเองว่าเป๋นคนดี คนเด่น คนดัง คนมีอำนาจวาสนา มีเงินมีทอง ในตี้สุดมา ก็มีก้าเต้าเดียวกั๋นหมด จะไปหลงเพลิดเพลิน ไปติดข้อง จะไปต๋อมไปดม เนี่ย ชอบของเน่าของเหม็น เนี่ย บางทีก็ไปแคะ ไปแทะ ไปกิ๋น ว่าเป๋นของดิบของดี ถ้าเฮาพิจารณาดีๆ เนี่ย ศรัทธาญาติโยม เปื้อเฮาจะแก้ไขตั๋วนี้ แก้ไขความยินดีปอใจ๋ ความกำหนัดยินดี หื้อมันถอดถอนออกไป หื้อมันตกออกไป แก้ไขด้วยหยัง แก้ไขด้วยธรรมะขององค์พระสัมมาสัมพุทธเจ้านี่ เอามาฟอกจิตฟอกใจ๋ เอามาชำระ อย่างเฮาซักผ้านะกะ เฮาบ่ซัก มันก็สกปรก เฮาซักมันก็สะอาด ถ้าเฮาฟอกจิตฟอกใจ๋บ่หื้อเกิดความลุ่มหลง เอาความลุ่มหลงนั้นมันหายไป ใจ๋เฮาก็มีธรรมะ เมื่อมีธรรมะเกิดขึ้นในใจ๋ หลับก็สุข ตื่นก็สุข ความสุขความสบาย โอ้ ศรัทธาญาติโยม รูปเสียงกลิ่นรสสัมผัสนี่ มันมีมาแต่ใดแต่เดิมแต่ไหนแต่ไร เฮาไปลุ่มหลงกั๋นขนาดไหน ก็เฮาเองนั่นน่ะจะเป๋นตุ๊กข์เป๋นโต้ษ เฮาบ่ลุ่มหลง สิ่งนี้ก็มีอยู่ต๋ามธรรมชาติของมัน คนตี้บ่ลุ่มหลง บ่เกี่ยวข้อง ก็เลยเป๋นผู้ตี้น่าควรยกย่อง เพราะว่าสัตว์ทั่วไปนี่เขาลุ่มหลงยินดีเต๋มใจ๋ แต่ว่าถ้าเฮาพิจารณาไป พิจารณาไปแยกแยะเรื่องของก๋าย หื้อเข้าใจ๋ต๋ามความเป๋นจริงของมันนี่ เมื่อเฮาเข้าใจ๋ต๋ามความเป๋นจริงของมันแล้ว จิตใจ๋ของเฮาก็จะบ่เกิดความหวั่นไหว หันก็สักแต่ว่าหัน นี่คือรูปกระทบต๋า เสียงก็เหมือนกั๋น ได้ยินสักแต่ว่าได้ยิน นี่คือเสียงกระทบหู บ่ต้องหื้อมันกระเทือนเถิงใจ๋ละ เสียงทั่วไปตี้เฮาได้ยินมา บางทีบ่ว่าเสียงหยังก็ต๋ามอะ บางที โอ้ ดังจ๋นแก้วหูปอจะแตกอยู่บ่ได้ เออ แต่อันนี้มันดับไป ดับไป บ่ากองเกิดขึ้นมันก็ดับไป แต่สัญญาตี้ไปคาดหมาย บางทีเสียงกระทบหูนี่ มันหายไปเมินแล้ว แต่มันยังก้องอยู่ในใจ๋ กึ๊ดเถิงกำอู้ของคนนั้นคนนี้ ทั้งพูดเพราะ พูดบ่เพราะ อู้ม่วน อู้บ่ม่วน อันนั้นอู้หวาน อันนี้อู้บ่หวานเนี่ย ทั้งๆ ตี้เสียงมันหายไปแล้ว มันหมด มันหมดคุณภาพ หมดประสิทธิภาพของมันแล้ว ก็เลยยังไปติดใจ๋หลงใหล กึ๊ดไปต๋ามเสียงนั้นๆ ทั้งๆ ตี้มันดับไปจั๊ดเมิน แต่เฮาก็ยังเต๋มใจ๋ยินดีหลงเพลิดเพลิน ทั้งปอใจ๋และบ่ปอใจ๋ อันนั้นคือจิตของเฮา ตี้บ่มีธรรม ตี้บ่มีธรรมะ บ่มีอรรถ บ่มีธรรม อะหยังเกิดขึ้นดับ เกิดขึ้นดับ บ่ได้ตันพิจารณา อันนี้เฮาพิจารณา พยายามพิจารณาแก้ไขในใจ๋ของตั๋ว ตั๋วเฮาเนี่ย มันมีอยู่ในตั๋วของเฮาเนี่ย ใจ๋เต้าอั้นน่ะเป๋นเรื่องสำคัญ ใจ๋บ่ดี ใจ๋โลภ ใจ๋โขด ใจ๋หลง ใจ๋เต๋มไปด้วยราคะตัณหา เนี่ย เถิงความสวยงามขนาดไหน จะงดงามปานใด ถ้าใจ๋บ่ยินดี มันก็บ่มีค่าหยัง ศรัทธาญาติโยมต้านตังหลาย ร่างก๋ายของเฮาก็ตบแต่งเอาบ่ได้ มันเกิดมาอย่างใด มันก็เป๋นไปต๋ามหน้าตี้ของมัน เฮาจะฮักษาไว้เมินขนาดไหน สุดท้ายมันก็ต้องเสื่อมไป ฮักษาได้ก็เพียงแต่ว่ามอกเยียวยาไป แต่มันก็บ่ไหว วันใดวันนึ่งมันก็ต้องเป๋นเรื่องของมัน คือต้องสลายไป ต้องสูญไป ต้องคืนกับธรรมชาติไป เฮาจะไปหลงวุ่นวายเกี่ยวข้องหยังแถม สิ่งใดตี้ประพฤติปฏิบัติได้ ก็ควรจะเร่งเอาอรรถเอาธรรม ทำใจ๋ของเฮาบ่หื้อเกิดความเศร้าหมอง บ่หื้อเกิดความขุ่นมัว บ่หื้อมันขัดข้อง บ่หื้อมันวุ่นวาย ไปต๋ามสัญญาอารมณ์ต่างๆ อันนี้ก็เป๋นสิ่งตี้เฮาจะต้องแก้ไข เพราะใจ๋เป๋นสิ่งตี้แก้ไขได้โล บ่ต้องไปแก้ไขตี้คนอื่น แก้ไขตี้ใจ๋ตั๋วเองนี่ ถ้าเฮาไปหวังหื้อคนอื่นเป๋นอย่างนั้นอย่างนี้ เหมือนดังใจ๋เฮานี่ โอ้ ยากเลย แก้ใจ๋ตั๋วเอง เมื่อเฮาแก้ไขใจ๋ตั๋วเอง บ่ติดข้องในสิ่งต่างๆ แล้ว ตี้มันมีอยู่ในโลกนี่ มันก็เหมือนจะเบานะ โอ้ วันนี้ฮู้สึกเบา โอ้ วันนี้ฮู้สึกโล่งหอ เบาสบาย บ่วุ่นวายอะหยัง มันอิ่มอยู่หั้นแหละ มันจุ่มอกจุ่มใจ๋ บ่ว่าจะเดิน บ่ว่าจะยืน จะนั่ง จะนอนอะหยัง โอ้ มันสุขโต สุขโต ไม่มีตุ๊กข์อันใดมาเจือปนเลย คนตี้ฝึกอบรมจิตใจ๋ตั๋วเองหื้อดี เถิงจะบ่มีความฮู้ตางโลก บ่มีปริญญา มันก็บ่เป๋นหยัง ญาติโยม เพราะว่าความฮู้ตางโลกมันเป๋นเพียงสมบัติตางโลกอะ ตี้เขานิยมชมชอบกั๋น บ้านหลังโตๆ รถคันใหญ่ๆ ราคาแพงๆ ใส่ผ้าราคาดีๆ ราคาแปงๆ ใจ๊ของใจ๊ตี้มียี่ห้อสวยหรูเนี่ย เอาง่ายๆ ระหว่างเฮาเอาทองกับกล้วยหื้อลิงนี่ ญาติโยมว่าลิงมันเลือกอะหยัง มันเลือกกล้วยก่าหา มันบ่ฮู้คุณค่าของทอง แต่เถิงวันนี้เฮาไปหลงยึดอะ นะ เฮาไปหลงยึดว่าอันนี้ทำหื้อเฮามีความสุข ตี้ไหนได้ตี้สุดมาเกยเล่าหื้อญาติโยมฟังแล้ว เมินแล้วเหมือนกั๋น แต่หลายท่านอาจจะฟังขวายๆ บ่ได้ฟังช่วงเจ๊าอย่างนี้ คนตื่นมาเจ๊าวันนี้ก็ถือว่าโชคดีของอาตมานะ ใจ้โชคดีของโยมเก่า ถือว่าโชคดีของอาตมาเนาะ ตี้ปอจะมีก๋ำลัง ตี้ปอจะมีสติปัญญามาบอกกล่าวแนะนำหื้อญาติโยมได้อยู่ แต่วันใดบ่มีก๋ำลัง สติปัญญาถดถอยไปแล้ว กำนั้นก็เฮาจะเยียะใย ก็ควรจะเอาธรรมะในตี้อู้นี่ไปปฏิบัติเองอะ เถิงต๋อนนั้นอะ ใผจ้วยใผบ่ได้ เถิงต๋อนนั้นแล้วเนี่ย เกยเล่าญาติโยมฟังแล้วว่า มีพญาเจ้าเมืองเมืองนึ่ง เปิ้นหื้อคน บอกว่าใผใค่ได้แผ่นดินกี่ไฮ่ กี่กิโล กี่โยชน์ก็หื้อเดินไปก็ได้ หื้อขี่ม้าไปก็ได้ จะเอากว้างเต้าใด จะเอาไก๋เต้าใด เปิ้นจะยกหื้อหมดแผ่นดินนี้ ก็มีป้อจายคนนึ่ง ควบม้ามาแต่เจ๊าเลย บอกว่า พญาเจ้าเมืองจะหื้อแต๊ก่อนี่ แผ่นดินเนี่ยจะหื้อแต๊ก่อ โอ้ ก็เฮาเป๋นกษัตริย์ ตรัสแล้วบ่คืนคำ ใค่ได้เต้าใดก็ไป ขี่ม้าไป กี่กิโลก็ ม้าล่นตึกไหนก็ยกหื้อต๋อนนั้นน่ะ นี่แหละ นายคนนี้ก็ดีใจ๋ ก็นึกว่า จะได้เต้าอั้นเต้าอี้นี่ แล้วก็ม้าตั๋วเก่านี่ก็ก๋ำลังดีตวย ก็ออกตั้งแต่เจ๊ามืดเลย ญาติโยม ขี่ไปติ๊กๆ ขี่ไปกับจิตดวงนั้นคือหวังอย่างเดียว คือหวังจะเอาตี้ดิน หวังจะเอาแผ่นดิน พญาเจ้าเมืองเปิ้นจะยกหื้อ เฮาจะต้องเป๋นผู้ตี้ครองแผ่นดินเนี่ย เพราะว่าม้าของเฮาก๋ำลังดีเหลือเปิ้น ก็ขี่ไป ขี่ไปก็ออกจากเมืองไป ม้าล่นจ๊าก็เฆี่ยน ม้าก็ล่นเว้ยแถม ไปได้สักหว่าง ม้ามันก็ แฮงมันหมด มันก็เตียว นายคนนี้ก็เฆี่ยนมาแถม ม้ามันก็สะดุ้งล่นไปแถม ไก๋ไป ไก๋ไป จากเมืองใหญ่ๆ เหลียวตังหลังผ่อก็ห่างบ้านห่างเมืองไปติ๊กๆ จากเมืองก็มาชนบท ห่างบ้านคนไปติ๊กๆ เข้าป่าไปติ๊กๆ เอาโล จากตี้ผ่านเมือง ผ่านตลาด ผ่านชุมชน คนพลุกพล่านก็ไปบ้านนอกชนบท เหลือบ่กี่หลังคา จากนั้นก็เหลือก้านายพรานอยู่ในป่า จากนั้นก็บ่มีใผแล้วกั๋นนี่ ไปตังหน้าแฮงก็จะหมด ปิ๊กไปตังหลัง ม้าก็บ่มีแฮง มาไก๋เลยอะ โอ้ เฮามาไก๋เหลือเกิน ห่างปี้ห่างน้อง ห่างป้อห่างแม่ ห่างบ้านห่างจอง ห่างหมดกู้อย่าง ไก๋จากปี้จากน้องไปติ๊กๆ ผลสุดท้ายเหลือตั๋วกับม้า จิตก็ยังบอกตั๋วเองตลอดว่า เฮาจะได้แผ่นดินมาเถิงขนาดนี้ก็วิ่งมาหลายกิโลแล้วเนี่ย โห บ่าเดี่ยวนี้ม้าก็หมดแฮง คนก็หมดแฮง ม้าเดินไปวิ่งไปต่อบ่ไหว ล้มลงตี้นั่น นายคนนี้ก็ตกจากหลังม้า อวบขี้ดินตะปับ มันเป๋นจะใดอวบตะปับ เอาเขียดตะปับนั่นน่ะ หน้าถูไปแผ่นดินปู้น หน้ามุดขี้ฝุ่นปู้น หมดแฮง หายใจ๋ฟู่ฟี่ ฟู่ฟี่ โอ้ เดี๋ยวนี้ เฮาหันก้าแผ่นดินโตอี้ลูนี่ แล้วตี้อันตี้เฮา ใค่ได้ตี้เฮาล่นตั้งแต่เมืองมาเถิงนี่ มันเฮาบ่หันแล้วลอ จะกี่ไร่กี่กิโลเฮาบ่หัน เฮาหันก้าดินอยู่หน้าเฮานี่เต้าอั้นลูกนี่ เริ่มได้สตินะ หายอิดปอสมควรแล้ว ก็ลุกก็บ่ไหวแล้ว ก็เลยก้อย ก้อย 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 นอนหงาย เฮ้อ เฮาหันก้าต๊องฟ้าตวยอี้ลูกนี่ ตี้เฮาขี่ม้ามาตั้งไก๋ ตั้งหลายกิโลหลายโยชน์ เฮาหันก้าฟ้ากับดินตวยอี้ลูกนี่ ม้าก็นอนอยู่หั้น ฟู่ฟ้า ฟู่ฟ้า หมดแฮงแล้วลอ ม้าก็หมดแฮง คนก็หมดแฮง ทีนี้ต๋ามันแป๊แสงเนาะ ตะวันก็บ่ซื่อหน้าเก่า ก็ตะวันก็แลงแล้วลูก เฮ้อ บ่าเดี่ยวนี้เฮาอยากกิ๋นข้าวลูกนี่ เฮาบ่เอาละ แผ่นดินตี้เปิ้นจะหื้อกี่ไฮ่ก็จ้าง แต่บ่าเดี่ยวนี้ต๊องฮ้องเหาะ มันก็ตึงแต่เนาะ มันความใค่ได้ลืมห่อข้าวมานี่ ลืมห่อข้าวมา นอนอยู่หั้นเอามือกุมต๊อง ต๊องฮ้องจอก จอก เออ อยากข้าวลูกนี่ บ่าเดี่ยวเฮาเลยเวลาเจ๊า เวลาตอน บ่าเดี่ยวนี้ตะวันจะตกดินลงแลงแล้ว เฮาบ่ได้กิ๋นข้าวเตื้อลูกนี่ สามคาบเนี่ย เฮาบ่ได้ห่อข้าวมาลูก เออ เนี่ยใหญ่อะ อ่ะ เฮานอนนิ่งๆ ดีกว่า บ่หื้อร่างก๋ายเคลื่อนไหว บ่หื้อร่างก๋ายใจ๊พลังงาน เออ คงจะยืดชีวิตไปอยู่ได้แหมนักอยู่ ถ้าเฮาเคลื่อนไหว ถ้าเฮาลุกนี่ ร่างก๋ายใจ๊พลังงานก็เดี๋ยวมันก็ ต๊องก็จะอยากข้าวธรรมะ ก็เลยนอนนิ่งอยู่ ต๊องก็ฮ้องขนาดละ ต๊องฮ้องแปรปรวนขนาด ญาติโยม เอาเข้า เข้าแฮงจะมืนต๋าแล้วครับมี เออ จากต๊องฮ้อง เมื่อร่างก๋ายบ่ได้ฮับพลังงานก็ส่งผลต่อเลือดต่อลมเนาะ ญาติโยม เลือดลมในร่างก๋ายก็แปรปรวนไปหมด ก็ต๋าลาย มืนต๋าบ่ขึ้น เอานั้นหูก็บ่ใค่ได้ยิน วิ่งว่องวิ่งว่อง หูก็บ่ได้ยิน มึงมั่งมึงมั่งเนาะ เพราะว่ามันมีพลังงานเข้าไปในร่างก๋าย บ่มีข้าวน้ำ บ่าเดี่ยวนี้ ข้าวก็บ่อยากละ กัดมาตี้อก ลมตี๋เข้ามา หายใจ๋ฝืดละ โอ้ เฮาบ่เอาละแผ่นดิน จะกี่ไฮ่อย่างใดก็จ้าง แต่กี้เฮาอยากกิ๋นข้าว บ่าเดี่ยวเฮาบ่อยากข้าว เฮาต้องก๋านลมหายใจ๋อย่างเดียว ต้องก๋านลมหายใจ๋ ในตี้สุดมาก็หมดลมหายใจ๋ บ่ได้สักอย่าง บ่ได้สักอย่าง นี่ ญาติโยมตังหลาย บางทีบางครั้งนี่เฮาเดินทางมาทั้งชีวิต อย่างละอ่อนเขาลูกหลานตังหลาย ไปเฮียนหนังสือก็ห่างป้อห่างแม่ไป ไก๋ไป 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 ห่างไป ห่างไป ดิ้นรนไขว่คว้าต่อสู้ทุรนทุราย เปื้อหยัง ก็เปื้อปากเปื้อต๊องอะ ต๋อนแรกนี่เปื้อความอยากได้ คือความโลภก่อน เมินไปก็เปื้ออยากเปื้อต๊อง เมินไปก็เปื้อหยังอะ เฒ่าแก่มาแล้วอะ เนาะ ถ้าว่าเฮายังคงบ่มีธรรมะอยู่อะ เฮาก็คงจะบ่ได้หยังไปสักอย่างกะหา ในก๋านตี้เฮาจะท่องไปในวัฏสงสารนี้ ตี้ว่าข้าวห่อนั้นคือเสบียงบุญเน่อ ญาติโยมเน่อ เสบียงบุญเนี่ย ในธรรมเปิ้นว่าปาถะยัง ถ้าเฮามีข้าวห่อนี่มันสามารถเดินทางไปได้ เสบียงเป๋นก๋ำลัง เป๋นข้าวห่อ ตั๋วม้านี่เป๋นก๋ำลังแห่งศีล ถ้าเฮาบ่มีศีล เฮาก็บ่มีก๋ำลังอะ แล้วก็ตั๋วภาวนานี่เฮาก็จะได้ในขณะตี้ทุกอย่างมันหมด คือเฮาบ่มีแฮงหยังหมดแล้ว ถ้าเฮานอนเตียงแตบแซบเนี่ย ไผ ใผจะเอาโฉนดหยังมาซุกใส่มือเฮานี่ มันบ่สามารถจะไปกึ๊ดอะหยังได้ตังนั้น เหมือนป้อจายคนเนี้ย นอนหลับต๋า แฮงจะมืนต๋าย่อมมี แล้วต๋อนนั้นจะเอาหยัง ถ้าบ่ใจ้ตั๋วภาวนานี้ ฉะนั้นญาติโยมต้านตังหลาย เฮาก็ควรจะผ่อเนาะ พิจารณาว่าอะหยังตี้จะอยู่ติดตั๋วเฮาไปตลอดนะ อ้าว เจริญปอน สาธุครับผม ท่านลุงเจ้านะ เฮ้ย โทรหาหมดละ โทรหาตุ๊ลุงยองปู้นเน่อ ฮะ โทรหาตุ๊ลุงยองปู้น ก่ำลังอู้ธรรมะอยู่ ใจ้ อ๋อ มันบ่ใจ้เวลาโทรเต๊อะลอ นั่น เอ้า บางทีโยมเขาก็เกยตั๋วนะ ฟังหื้อจบดีๆ เหียก่อนเนาะ เออ เอ้า บ่เป๋นหยัง ญาติโยมก็ถือว่าเป๋นสีสันก็แล้วกั๋น เปิ้นใค่โทรแต่ เปิ้นใค่โทร เปิ้นตึงจะโทรอย่างเดียวอะ พระอู้อะหยังก็ฉันบ่ฟังอะ เปิ้นอู้ก่ำลังม่วนอยู่ ฉันบ่ฟังอะ ฉันจะโทรอะ เออ มันก็มีอย่างอี้ก็มี โทรมา ตุ๊ลุงสบายดีก่อตุ๊ลุง ตะยะ แล้วใจ๋เปิ้นนะ เออ ก็ดีเหมือนกั๋น นี่แล้วใจ๋อะ ก็บ่เป๋นหยังนะ ศรัทธาญาติโยม มันเป๋นสีสัน เออ อาตมาอู้ไป คงจะเอาเต้าอี้ก่อนบ่ 4 โมงเกิ่งแล้วนี่ โอ้ เวยเหมือนกั๋นนะ ความจริงตั้งใจ๋จะอู้หื้อจบชั่วโมงไปเลย แต่ก็คงจะเอาไว้เต้าอี้ เพราะว่าโยมเขาใค่โทรเนาะ ท่านพระครูก็อู้เมินเกินนะ อี่แม่บ่ได้โทร ชั่วโมงเกิ่งอะ ท่านพระครูอู้อะ ใค่อู้เกินไปอะ เปลี่ยนอี่แม่เขาอู้พ่องกะ ก็ได้กะ ไล่หากั๋นเวลาตึงไปเลอะ ก็เดี๋ยวไปต่อกั๋นแหมชั่วโมงก่อนเนาะ ไปต่ออันตี๋ 5 พร้อมกั๋นเลย เครือข่ายคลื่นสีขาว เอา จะโทรก็โทรเลย หื้อเวลาเลยเกิ่งชั่วโมง มาเลย เต๋มตี้กั๋นนี้ เนาะ ไล่หากั๋นเน่อนี่นะ จับใจ๋แฮ้งบ่จับใจ๋ก๋าเนาะ จับใจ๋หมอยาพยาธิบ่สู้ บางทีธรรมะเกินไปก็ญาติโยม โอ้ อัดจ๋นเต๋มเลยวันนี้เนี่ย ใค่แก๊นนะ ท่านพระครูใค่แก๊นนะ ธรรมะนักล้ำแหม ใค่โทรอู้ม่วนกั๋น โยมบางคนเปิ้นก็ว่า โอ้ บ่ถ้าโทรหยังล้ำแล้วท่าน อู้กั๋นไปกับบางทีโทรไปก็บทเก่านั่นแหละ บางทีก็คนเดิมก็โทร ก็โทรติ๊กๆ คนใหม่ก็บ่ได้โทร อย่างนี้ก็มี ก็ฮับฟังเนาะ ฮับฟังรอบด้าน แต่ก็หื้อสิทธิ์ทุกคนอะนะ หื้อสิทธิ์ทุกคน เพราะว่ามีส่วนร่วมเหรอ อย่างน้อยเปิ้นโทรมาก็แสดงว่าปึ๊กกึ๊ดตึงหาเฮา และแถมอย่างนึ่งก็ กว่าเปิ้นจะโทรมาได้นี่ ความพยายามเปิ้นสูงนะ บ่เต๊บ่ว่าใผจะโทรเนี่ย ญาติโยมลองกึ๊ดว่า ตี๋ 3 ตี๋ 4 เนี่ย โอ้ มันบ่หุมเต๊ว่าใผจะไปโทรเนาะ แสดงว่าเปิ้นมีใจ๋ตี้จะฮับฟัง เอ้า 099 8366 322 ไหว้สาเจ้า เอ้า จากตี้ไหน จากสันขวาง โอ้ สันขวางกะ ว่ามาเลย วันนี้ เจ้า โทรก็ได้ เอาฟังนะ ก็ม่วนดีอะ ไป เขาก็จะให้โทร เนี่ย นั่นกะ นั่นกะ เจ้า ยังเปิดโอกาสเต๊อะเหรอ ฟัง อ๋อ ฟัง ฟัง เอามันม่วนดี ฟัง น่ะ โอ้ ก็ม่วน ฟัง น่ะ อู้แล้วบรรยายนะม่วนดี เออ เออ เดี๋ยวไปฟัง ไปฟังอันตี๋ 5 ปู้นแหมกำ เจ้า ตี๋ 5 ปู้นหื้อแหม จะบรรยายแหม 40 นาทีนะ ตี๋ 5 ปู้น โอ้ อันกะ อันกะ เออ ม่วนดีอะ เออ เนาะ เจ้า โมทนา เฮาก็เอาเนื้อพ่อง เอาน้ำพ่อง เฮากิ๋นก้าเนื้อมันก็แก๊นได้ หีบน้ำพ่อง กิ๋นก้าน้ำบ่มีเนื้อ มันก็หลงเหลงอย่างกะ เอ้า ไล่หากั๋น เจริญปอน ติดแล้วเนาะ เจริญปอน เออ ก็บ่เป๋นหยัง เอาเข้ามาแถมใหม่ 0998366322 เจริญปอน อ้าว อยู่ตี้ไหน นันทารามเจ้า นันทารามเมืองฝาง เจ้า เจ้า พระครูว่าไงกับบ่ เข้าใจ๋เปิ้นบ่ เออ ไล่หากั๋น อู้พ่องในกั๋นเนาะ ได้ยินคนนั้นอู้เนาะ เออ ฟังโยมอู้พ่องก็นึกว่า เตี้ยได้ยินเปิ้นว่าฝนตกก็ปูนเนี่ย ต้องเฮ็ด เออ นั่น ม่วนเลยล่ะ หลากหลายดีเนาะ เจ้า สาธุ สาธุ เจ้า โยมขอโทรอีกก็ดีนะ มันจะดีนะ ดีนะ จะได้ฮู้ว่า โอ้ มีคนฟังเฮา อย่างน้อยสามสี่คลื่นเจ๊านี้ ฟังมอกสัก 50 คนเนี่ย อาตมาก็ดีใจ๋ละเนาะ แต่คงเกินกว่านั้นก็หา 904 นี่ก็เป๋น 100 คนแล้วก็ เมืองฝางก็แหม 100 คนกา ห้วยตองสักนี่แหม 100 เองนะก็ โอ้ ลองเฮาไปนั่งเตสน์ช่องหน้านี่ บ่เถิง 20 นาทีนี่ เตสน์นี่อี้นะ หายหมดอะ แต่เตสน์วิทยุนี่ม่วนนะ เจริญปอน ครับ ไหว้สาท่านพระครู อ้าว ป้อบุญตัน ป่าไร่ ตี 1 ตี 2 มันจึงมาหลับมานอนท่าน เออ เนาะ ใผก็ได้ ฟังนะ ฟัง ใจ๋จดจ่อ เถิงเวลาก็ไหลท่านี่ นี่ มาอยู่นี่ท่าแล้วเหรอ ถ้าเพลงออกนี่ ว่าตู้ใจ๋ดีเนาะ โอ้โห เพลงออกนี่ใจ๋ดีหย่ง มวยแตนเนาะ วันนี้มวยแตนบ่ได้เป๋นธรรมเมืองวันนี้นะ มวยแตน มวยแตนมันเป๋นอย่างเล่นได้ มวยดีหรอ บ่ได้ธรรมเมืองวันนี้ ธรรมเมือง ครับ จบไปละ ตึกสองผูกเต้าอั้นน่ะ น้องเบลก็เปิ้นเป๋นปฐมฤกษ์หื้อ น้องเบลเปิ้นร่วมบุญผ่านแม่กันดามา ก๋ำลังใจ๋นะท่าน โมทนาเน่อ สาธุ เจริญปอน อ๋อ กราบไหว้สาท่านพระครู โทรจากตี้ไหน ยังไม่มานะ ฮะ มาอยู่บ้านป่าห้าจะฟังนะ อ๋อ แม่ตุ้มมากะ จ้า ป่าห้าเนาะ ครับ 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 ตี้มาวันนั้น เจ้า ฟังอยู่นะ เออ เจ้า อี้กะต้องโทรมาพ่องกะ จะได้ฮู้ โทรยาก เออ ห้องน้ำปิดพุ้นเนาะ เออ จะได้ฮู้ว่าฟังอยู่เอียะเนาะ เจ้า ฟัง เออ ฟังทุกตนทุกองค์นะเจ้า ชัดเจนดีเนาะ เจ้า เจ้า ขอกราบไหว้สาชัดเจน อยู่ดีมีสุข เอา อี้กะ โทรมาเต๊อะเน่อโยมเน่อ คนตี้เมินๆ ไหนโทรก็โทรมา โทรมาบ่อยก็บ่เป๋นหยัง วิสาสาปรมาญาติ ความคุ้นเคยนี่เหมือนญาติกั๋น เจริญปอน ครับ ไหว้สาครับ โอ้ ปี้น้องแม่อายปู้นนี่ เมืองฝางครับผม เมืองฝาง เออ ป้อหลวงบุญปั๋น ป้อบุญปั๋น ป้อหลวงบุญปั๋น โอ้ เป๋นตั๋วหลวงๆ นั้นได้ชำเนาะอะ เออ เมินดีเนาะ ห่อไป ใส่ถุงไป นักมวยก็นักตีจักดี กรรมการสั่งหยุดเสีย ยกใบแดงอีก โอ้ เออ มันเล่นความรุนแรงขนาด เปิ้นถ้าอยากก๋ำโทรศัพท์มาเล่นกะฮะ ครับผม เมืองฝางคันฝนตกกำลังพระครู โอ้ นะ เข้าหน้าหนาวเนาะ เข้า มันหนาวแล้ว ฝนยังมีอยู่ เออ ว่าเป๋นอย่าง ส่งท้าย ส่งท้าย ฝนส่งท้าย ครับผม เนาะ กราบไหว้สาท่านพระครูเลย มีคนฟังไปเรื่อย โอ้ พระครู แล้วกลัวใผบ่ฟังอะ ได้อู้คนเดียวเนาะ โอ้ ตี 3 นี่ใค่มันว่ามีตี 3 ตี 3 ตึงวันนั่นน่ะ เออ ดีเลย ครับ เอ้า โมทนา หื้อก๋ำลังใจ๋กู้ต๋นกู้ต๋น ครูบาอาจ๋ารย์ทุกรูป อยู่ตวยกั๋นไปอย่างเงี้ยเนาะ ศรัทธาญาติโยม เป๋นความสุขของคนเฒ่า อยู่ตางใด แจ้ห่ม อ๋อ แม่ตาไน แม่ตาไนนี่ยังได้ฮับฟังได้อยู่แต่ อ๋อ เข็มสองแล้วก้า เข็มสองนี่จะเมื่อยหน่อย อาตมานี่ยังนอนวันเต๋มๆ นะ ขนาดร่างก๋ายโมอี้นะ เออ ตึงเมื่อยปวดเนื้อปวดตั๋วนี่ จะไปละยาพารา เออ โอ้ ดีกะ ดีกะ หลับตวยกั๋นนั่นน่ะ ฟังสถานีไหนนี่ ฝายหินกา เจ้า อันนี้ ดารุณี ดารุณีเปิ้นฮับตี๋ 5 ปู๊นก่อนไหม ถ้าจะฟังฝายหินนี่ เปิดไหนฟัง เออ จับตี้ไหนก็ฟังตี้หั้นเนาะ โจคดีเน่อ ก๋ำลังใจ๋เน่อเจ้า สาธุ แม่ตาใน อ๋อ เปิ้นฟังฝายหิน ไปไก๋เหมือนกั๋นเน่อ แม่เจ้าเนี่ย ตางมันโล่งเลยเนาะ แม่เจ้า เจริญปอน เจริญปอน ติดแล้ว เออ อันนี้พระครู อ๋อ ยายพร แตนเปิ้น วันนี้มาแตนเปิ้น เปิ้นติดธุระ น่าก็เตื้อตุ๊ลุง พระครูน่ะประเทศ เออ ก็เตื้อเป๋นเตสน์ธรรมเมืองอะ วันนี้มาแตนเปิ้น มาตางเปิ้นวันนี้ ยายพรลุกกี่โมงแล้ว เออ 2 โมงอะ โอ้ 2 โมงนี่เปิ้น สถานีเปิ้น 24 ชั่วโมงเนาะ 2 โมงก็ฟังตุ๊ลุงทองนี่นะ เฮาก็ฟังแต่เจ๊านะ เฮาก็ฟังตุ๊ลุงทองตวย ฟังพระครูอธิบายน่ะล่ะ เออ แผ่นดินน่ะล่ะ ม่วนก่อ อู้อธิบายเข้าใจ๋ก่อ เจ้า เจ้า ปอเข้าใจ๋เนาะ เข้าใจ๋ เข้าใจ๋ เออ ต๋อนแรกก็ต้องก๋านสมบัติอะ ต่อไปก็เพียงแค่อาหารนะ ต่อไปก็ลมหายใจ๋อะ เนาะ ได้ กิโลกะ เออ ทานศีลและภาวนา ทานนี่คือจะหื้อสมบัตินะ ถ้าเฮาหมั่นหื้อตาน เฮาจะได้ทรัพย์สมบัติ คนหื้อตานนี่ ก๋ำลังคือเป๋นศีล เป๋นอาหาร บำรุงก๋ำลัง ภาวนาคือลมหายใจ๋ โอ้ บ่เป๋นหยัง ตานไปเต๊อะ มันไป มันคนหลาย นี่เข้าง่ายแล้วก็ได้ ก่อนเพลก็ได้ 10 โมงป๋ายนี่ ได้ก่ะ ยินดีเน่อ ยายพร เจ้า นมัสก๋านเจ้า ยายพร ร่องวัวแดง เจริญปอน นมัสก๋านเจ้า อันนี้แม่ยายดาราหนองแปกเน่อ ม่วน ท่านจิตม่วน แล้วก็เปิ้นมาค่อนก๋างเหียตะ จ๋ำเป๋นได้ จ๋ำเป๋นได้ลงไป กรรมการ ลงเวที ลงเวทีไปลุยไล่ลง เจ้า ม่วนเน่อท่านเน่อ แม่ก็ฟัง เหมือนเฮายืนอู้แล้วเปิ้นต้ามือ จ๋ำเป๋นได้หยอบนั่งลง แม่น เป๋นได้ยกกั๋น หยอบลงนั่งทันที นั่งทันที แต่บ่เป๋นหยังเจ้า บ่เป๋นหยังก็ม่วนดี ก็ลวดกั๋น หมู่เฮาได้โทรนี่เฮาก็ได้อานิสงส์เนาะ อารมณ์ดี มีความสุข ถ้ามีใผโทร อาตมาก็อู้ไปติ๊กๆ อันนี้ มีคนโทรก็ หมู่เฮาได้โทรตวยก้นกั๋นก็ได้อานิสงส์ก่ะ โอ้ย แม่ฟังตลอดอะเน่อ ถ้ามันต้องบ่ตานนี่เปิ้นบ่ได้ โพสต์บ่ตานก็บ่ได้ยิน เออ บ่เป๋นหยัง เฮาจึงได้ฟังกั๋นเนาะ บ่เป๋นหยัง อารมณ์ดี มีความสุข มีความสุข บ่มีพยาธิอาพาธก็เอาแล้วเนาะท่านเนาะ เออ หนองแฝกสันทรายก่ะ หนองแฝกสารภี อำเภอสารภี จังหวัดเชียงใหม่ ขอโทษ หนองแฝกสารภี แม่ดาราเนาะ เนาะ แม่ดารา ดาราช่องหยัง แม่ดาราช่องหยัง ช่อง 3 ช่อง 7 เดี๋ยวนี้นะ อีแม่ก็บ่ฮู้เหมือนกั๋น แม่เปิดเข้าใส่แปะ เข้าใส่ตี้ไหนแม่ก็ฟังได้หมดนะ บ่ว่าไป อาตมาบ่ใจ้ว่าอัน บ่ใจ้ว่าวิทยุช่องหยัง อีแม่นะ อีแม่เป๋นดาราช่องหยัง เดี๋ยวนี้นะ ช่อง หมายว่าเดี๋ยวก็อะหยังอะ อะหยังก็ 104.5 เนาะ อีแม่อันดารา อีแม่ดาราช่อง 3579 อะ อีแม่เป๋นดาราช่องหยัง อาตมาแซวเล่นไปได้ อ่ะ อี้นะเจ้า อ้อ เป๋นหยัง เจ้าหวังแม่นี่วิทยุนะ ฮะ ตังนี้ ตังหน้านี่เป๋นทีวีเนาะ เป๋นหยัง บ่เข้าใจ๋อาตมา เจ้า นะ เจ้า แต่ต่อก็ถูกบ่าเดี๋ยวนี้แม่บ่ได้ดูวิทยุ เปิดฟังเอามือกด เออ เห็นไหม โมทนา สาธุ ถามว่าไอ้แม่เป๋นดาราช่องหยัง ไอ้แม่ฟังวิทยุนะ ว่า เออ ก็เป๋นหยัง เฮาก็เข้าใจ๋ไปแหมอย่าง เจริญปอน อ้าว อุ้ยอินสำเมิง ฟัง แล้วก็หั้นเฮาไปได้โทร ถ้าเปิ้นบ่โทร เฮาก็ได้อานิสงส์ อานิสงส์ อันก็จะอู้ไปเรื่อยๆ ไปมีใผโทร ดีอะ เปิ้นโทรมาก็ดีนะ โมทนา สาธุ สาธุ 0998366322 เจริญปอน ได้ยินแล้วเน่อ อู้ดังแถมหน่อย ต้าล้อครับผม ต้าล้อ ป้อสุทัศน์กะ อ๋อ เมินแล้วบ่ได้โทรนะ เออ ฟังตลอด นะ โอ้ เมินแล้วบ่ได้ยินนะ ปี้น้องดอยหล่อหายแซบอีนี่ ยังหนาแน่นอยู่เลย คนบ้านไก๋เปิ้นแซวนะ ยังมีก้าเมืองฝางแม่อาย ดอยหล่อดักปิ้ง เปิ้นถ้ำฟังกั๋นนะ อีนะ ผมฟังนะ อ๋อ ก็ฟังนะ แต่ว่ามัน เออ ฟังเปิ้นอื่นเปิ้นมา เออ ต้องโทรพ่องกะ ต้องโทรพ่อง หมู่เฮาใก้ฮิมนี่นะ แต่นะ เอา มีก้าคนบ้านอื่น บ่ได้ไปกิ๋น บ่ได้ไปตาน อดเอาเน่อ อดเอาแหม 2 ปี๋เนาะ ครับ โควิดนี่อายุ 5 ปี๋ แหม 2 ปี๋นี่ก็คลี่คลายละ โอ้ 5 ปี๋อยู่นั่น 5 ปี๋ เดี๋ยวนี้ได้ 3 ปี๋แล้วเหรอ 62 อะ มันเริ่มมา 62 อะ เศรษฐกิจมันบ่ค่อยดีนะ ก็ 5 ปี๋ โอ้ ก็นั่นน่ะ อินดู หลายๆ อย่าง ครับ เออ แต่น่าหันใจ๋ ผมก็อยากหื้อต้านอันอู้เรื่องป่อยว่าวนี่ ว่ามันมีกุศลอย่างใดพ่อง คือป่อยว่าวนี่ ว่าวลม ว่าวไฟเนี่ย ครับ อ๋อ ก็เดี๋ยวรอเข้าเดือนนี้ก่อนกะเนาะ เปิงดี ครับ เดี๋ยวจะอู้อานิสงส์ก๋านป่อยว่าวลมว่าวไฟนี่ ว่าวนะ ครับ รอเข้าเดือนนี้ ครับ ยินดีเน่อ หนาแน่นอยู่เน่อ โอ้ หนาแน่นอยู่เน่อ อนุโมทนา ป้อสุทัศน์ เออ เปิ้นฟังกั๋นอยู่ ต้าล้อนี่เหมือนมีคนโทรอยู่สองสามท่าน ต้าล้อ วังดิน ล่องทาน วังฝาง เวียงหนองล่อง เจริญปอน นมัสการเจ้าค่ะ โทรจากตังใด จากบ่อสร้างสันกำแปง โอ้ บ่อสร้างสันกำแปงเนาะ ก๋ำลังครั้งแรกเจ้า ฮะ จริงฟังต้านมาเมิน ฟังเมินแล้ว ก๋ำลังโทรมานี่เนาะ ก๋ำลังโทรมา เออ ฟังต้านแล้วมันก็ม่วน พอม่วนแต่เนี่ย ฟังตั้งแต่หมดตี 1 ตี 2 โอ้ นอนบ่หลับก็ว่าจะใดก็ว่าตื่นมาจับ มันอย่างใดนะ มัน มันก็ยัง มันจังบ่หลับเลย แล้วเมื่อวานหลับก่อแม่ เมื่อวานหลับก่อ หลับเจ้า ฮะ หลับเจ้า เออ อย่างอั้น ต้องพักผ่อนพ่องเน่อ บ่ควรตี้จะอันทรมานร่างก๋ายตั๋วเอง ไม่ไปไหน อยู่ในบ้าน อ๋อ มันนอนบ่หลับเนาะ ปิ้นไปปิ้นมาก็ต๋าใสมาบๆ แต๊ เจ้า ก้องเมื่อใดจะแจ้ง มันร้อนฟัง โอ้ วิทยุ วิทยุเฮามาเวลานี้นี่ถูกต้องแล้วเนาะ ถูกต้องแล้ว เจ้า ตี 3 ตี 4 นี่นะ โอ้ รุ่นวัยนี่นะ โอ้ เปิ้นตั้งใจ๋ฟังกั๋นดี 60 ปลายละ โอ้ อยู่กับธรรมะเนี่ยแม่เน่อ ตั๋วเนี้ยจะเป๋นตั๋วหล่อเลี้ยงจิตใจ๋เฮานะ ต้านมันฟังมันม่วนเนาะ เออ เดี๋ยวก็ฟังต่อเนาะแม่เนาะ เจ้า โมทนา สาธุ เนี่ย โอ้ พ่อแม่ปี้น้องไปหมด เออ อยู่คนเดียวเจ้า เออ เอาก่อนนี่กะ อยู่กับธรรมะนี่กะ อยู่กับวิทยุ อยู่กับตุ๊เจ้าพระสงฆ์นี่กะเนาะ อยู่ในอกในใจ๋ เออ ดีละ ดีละ นมัสการเจ้า อยู่ดีมีสุขนะ ก็มีหลายกลุ่มเนาะ ญาติโยมลองคิดดู โอ้ ตี้เปิ้นโทรมานี่ เฮาก็ได้ข้อคิด ได้ธรรมะหลายๆ อย่าง เจริญปอน โทรจากตี้ไหน เสียงบ่ค่อยมีเน่อ อู้ดังแถมหน่อย แม่อำพร บ้านลุก อำเภอหยังแม่ อ๋อ อำเภอแม่ทะ แม่เอาโทรศัพท์ใก้ๆ ปากหน่อยอะ แม่ฟัง โฮมตันเนี่ย อำเภอแม่ทะปู๊นก้อย โอ้ ถ้ากั๋วมีคนฟังเอ้ เออ แม่อำพรอายุเต้าใด แม่อำพร แม่อำพรก่ำลังอายุได้ 70 อ๋อ ฟังตลอดเนาะ จ้ะ แม่อำพรได้ 70 แล้ว โอ้ ดี เออ ดีแล้ว อยู่ดีมีสุขเน่อแม่เน่อ เจ้า เป๋นฮ่มโพธิ์ฮ่มไทรหื้อลูกหื้อหลาน ฟังเยอะแยะเลย เขาว่าคนโทรนักไปอะ เขาได้ฟัง ก็กดก่ะ มันตึงติดนะ ตึงติด มันตึงติด ได้ฟังเบอร์นั้น เสียดายคนฟังอย่างก่อนเขา เออ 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 อ้าว ยินดีเน่อแม่เน่อ เจ้า สาธุ แม่ต้องหื้อเป๋นตาไมค์โทรศัพท์แม่นี่ แม่อำพร เจริญปอน สายต่อไป เขาไอ้สานะ เออ เนี่ย ของป้อบุญมียังดีนี่ ดังดีแล้ว ป้อบุญมีเมืองก๋าง วันนั้นก็ก๋ายบ้านป้อบุญมีเนี่ยไป อาตมาไปสันไก่แจ้ อ๋อ วันนั้นน่ะ เออ ม่วนดีตังนั้นเนาะ โอ้ อ๋อ แมกไม้ ม่วนดี ป่าเขา น้ำไหลกั้งๆ เป๋นดอย เป๋นดอยเป๋นแพนักนะ โอ้ ม่วนดี ไปตางดอยพระเจ้าหั้นน่ะ อ๋อ นั่นตางบ้านผมอยู่แม่นเนี่ย นั่นเหรอ ดอยพระเจ้าเนี่ย เออ ครับ มันได้อู้ได้กล่าว มันก็ 200 เมตรนะ จากดินดอย เออ เออ วัดครูบาสัน อ๋อ โอกาสหน้า ถ้าว่าไปทำบุญไปตานอย่างตี้ไหนก็เอามากล่าว เดี๋ยวนี้กล่าวบ่ได้ โควิด คนหลายเนาะ อ๋อ ครับ บ่ฮู้แน่ท่านมาก่อน เออ น่ะ มันตึมได้บอกอย่างใด ก็เปิ้นก็ฟังนะ พี่น้องบ้านหลวง ครับ สันไก่แจ้เปิ้นยัง โอ้ มาแอ่วหาขำโลดไผนี่ โอ้ อีแม่เขาฟังกั๋นหลายเน่อวะ เออ ตายกั๋นอย่างบ้านเมืองก๋างนะ ฟัง โฮโซ โฮโซ บอกว่าเขาโซไปปิ๊ก โซไปปิ๊ก ป้อบุญมีเป๋นตั๋วแทนนะกะเนาะ ครับ เออ ยินดีเน่อ ขอบคุณ ป้อบุญมี เปิ้นอยู่เมืองก๋างเนาะ อ้าว แหม 10 นาทีโยมเน่อ เถิง 20 อยู่กั๋นนี่ เจริญปอน เจริญปอน ติดแล้ว ไหว้สาท่านพระครู โทรจากตังใด จากตังเจริญเจ้า แม่คำปาน เออ ปี้น้องบ้านไก๋ ปี้น้องบ้านไก๋ โอ้ มีก้าคนตังไก๋ ได้คติสอนใจ๋ชัดดีนะท่านพระครูเน่อ คนบ้านใก้บ่โทร อย่ามีก้าคนบ้านไก๋ อย่า เดี๋ยวนี้มันไก๋แล้วเนาะ เออ ดีก่ะ มีตะล้อ มีปากตังเจริญมาก็ยังแควน เจ้า ฟังตลอดแล้วเจ้า โอ้โห ได้คติสอนใจ๋ชัดดีเน่อ อนุโมทนา ฟังต่อไปแถม เล่าต่อตี้ตะกี้เน่อ เออ ก้อยฟังแหมกำเนาะ เจ้า สาธุ โอ้ ใจ๋ดีแต๊ๆ รอฟังตั้งแต่ตี 2 โน่ ลูกเจ้าเหมือนกั๋นเนาะ เจ้า อ้าว คิดเถิงหาตลอดเน่อ ไปไหนก็ลำบากแต๊ เป๋นหยังเนาะ เฮาเอาเสียงไปแอ่ว เดี๋ยวนี้เสียงออกแผวเมืองฝาง ไปแผวเมืองแม่อาย ไปแผวเจียงฮาย เอาเสียงไปแอ่วหากั๋น ปากตังเจริญก็ฟังนะ ฟังกั๋นหลาย อยู่ดีมีสุข อยู่ดีมีสุข อนุโมทนา เจ้า สาธุ คิดเถิงหาตลอดนะ สาธุ ท่านพระครูเน่อ โจคดี โจคดี สาธุ สาธุ อ้าว เฮียตี๋ แม่คำปัน จุมาลี บ้านปากตังเจริญนี่ เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู อ้าว แม่สุแก้ว ศิลาพร ศิลาพร ต่อคิวกั๋นมาเลยเนาะ ติดต๋ามตั้งแต่เจ๊ามาแล้วเน่อ จากดอยหล่อไปบ้านโฮ่ง ฟังตั้งแต่เจ๊าเมื่อแลงเน่อเจ้า ท่านพระครู รรมะบรรยายนี่มันม่วน มันเข้าใจ๋ดีเจ้า โอ้ วันนี้ยังมีบุญแถมวันนะ มันได้มืนกา ได้มาฟังธรรม ฟังท่านครูบา ครู โอ้ ไปว่าครูบา เฮาก็ม่วน ไปว่าครูบากะ เจ้า เออ โอ้ มันเป๋น เจ้า มันเป๋นเตี้ย แม่สุแก้วก็หันแล้ว อันท่านพระครูอะ เออ แม่สุแก้วไปงานบุญอัน บ้านอันปากตางเจริญเนี่ยนะ อ๋อ เจ้า เมินแล้วกะ มาเมินแล้วแม่ เมินละ เมินละ ติดต๋ามท่านพระครูมาก็เมินละ เออ ดี ป้อดีสุรมัยหั้นน่ะเจ้า ฮะ เป๋นปี้น้องกั๋นกะ ป้อดี ปี้น้องกั๋น เป๋นญาติ ลูกปี้กับลูกน้อง อ๋อ พระอาจ๋ารย์อันวันอันนั้นปุ้นน่ะ จ๋ารย์อันนั้น พระอาจ๋ารย์สมชายอะ สมชายน่ะ สมชายนะ เจ้า ปุ้นน่ะ สุรามัย เปิ้นก็มาแอ่วบ้านแม่สุแก้วมันเหมือนกั๋นนะเจ้า เปิ้นเป๋นคนตังปุ้นโล เจ้า ศรีเตี้ยปุ้นน่ะ เจ้า ญาติเปิ้น เพราะนามสกุลสุรมัยมีดอยน้อยปุ้น ดอยน้อยก็มี เจ้า หนองผำก็มี เจ้า อ๋อ หนองผำปุ้นน่ะ ดอยน้อย ญาติเปิ้นมีปูน เจ้า ต้นตระกูลเปิ้นเนาะ เจ้า กราบไหว้สา สาธุเด้อเจ้าเน้อ สาธุ เจ้า แล้วก็เฮาก็เอาวิทยุเป๋นสื่อ เฮาก็ฟังเปิ้นโทร เฮาก็ม่วนเหมือนกั๋นเนาะ คนบ้านนั้นบ้านนี้เนาะ เจ้า ท่านพระครู คนเฒ่าเปิ้นม่วนนะ เจริญปอน อันอยู่บ้านกู่ขาวหิมปิงนะเจ้า กู่ขาวหิมปิง ลำพูน อำเภอ เจ้า อำเภอเมืองเนาะ อำเภอเมืองเจ้า ฟังมาเมินละ หยังกะเจ้า ฟังมาเมินละกะ ฟังมาได้ 2 ปี๋แล้วกะ 2 ปี๋อยู่เนาะ เจ้า โอ้ เป๋นตี้เจริญใจ๋ เออ ม่วนอกม่วนใจ๋ ม่วนใจ๋ดี ฟังคลื่นหยัง 104 ก็ว่าอันโฮงงัว 104 104 ฝายหินนี่นะ เจ้า ฟังตึงวัน ตึงวันอี้ ม่วนตึงวัน ม่วนใจ๋ เออ เป๋นอาหารตังใจ๋เนาะ เจ๊ามาเฮาก็ฮับอะหยังดีๆ สดชื่นตึงวัน เจ้า เอ้า ระลึกเถิงอยู่เน่อ โมทนา เอ้า อีก 5 นาทีญาติโยม เอาหื้อตึก 20 สายแล้วก็เดี๋ยวก็พักก่อน ต่อแหมชั่วโมง วันนี้อยู่ยาวเลย 3 ชั่วโมง เจริญปอน